نحمده ونصلي على رسوله الكريم، أما بعد. মরহুম রকিবউদ্দিন স্মৃতি ফাউন্ডেশনের উদ্যোগে আয়োজিত 2 দিনব্যাপী 13তম তফসিরুল কোরআন মাহফিলের মোহতরম সভাপতি, হযরত ওলামায়ে কেরাম, দ্বীনদার মুসলমান ভাইয়েরা, আল্লাহ তাআলার শুকরিয়া আদায় গরির, অনরার এই মাহফিলত, তফসির মাহফিলত হাজির অইত ফাইল্লাম। আল্লাহ তাআলা তৌফিক দিয়ে, আলহামদুলিল্লাহ। ইতারা মাহফিল কর্তৃপক্ষ, মাহফিলর জিম্মাদার অলে আঁরে উগ্গা বিষয় দিয়ে, হুকুকুল্লাহ, হুকুকুল এবাদ, আল্লাহর হক, বান্দার হক, এই বিষয়র উঅর হতা হইতো হইতো। ইনশাআল্লাহ আজিজ, আঁই চেষ্টা গরিয়ুম ঘন্টা হানিকর ভিতরে আল্লাহর হক, বান্দার হক, আঁরার দায়িত্ব, ইয়ান লইয়েরে কিছু হতা হইয়ুম কোরআন হাদিসর আলোকে। আল্লাহ তাআলা তৌফিক দঅক, আমিন। হুকুকুল্লাহ, হক্কুল্লাহ, আল্লাহর হক। হক মানে দাবি, হক মানে পাওনা, হক মানে জিম্মাদারি আদায় গরা। আল্লাহর হক, আল্লাহর হক অর্থ আল্লাহর এবাদত। কোরআনের মাধ্যমে, হাদিসের মাধ্যমে আল্লাহ তাআলা যে নির্দেশ দিয়ে, ইন যথাযথভাবে পালন গরনর নাম হুকুকুল্লাহ, আল্লাহর হক। কি হক? নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে 1500 বছর আগে আরাফাতর মাঠত 1 লাখ সাহাবায়ে কেরামরে ডাকিয়েরে হদ্দে, তোঁয়ারার লয় আঁর লয় দেহা ন অইবো, ন অইত ফারে। হযরত সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মূল্যবান খুতবা দিয়ে, বক্তৃতা দিয়ে, বউত হতা হইয়ে। হযরত হদ্দে, আঁই তো দুনিয়াত্তু যাইরগই। فإني لا أدري لا ألقاكم بعامي هذا بموقفي أبدا. আরাফাতর মাঠত আর তোঁয়ারার লয় দেহা ন অইবো, ন অয়, আর দেহা ন অয়। صلوا خمسكم. ফাঁচ ওয়াক্ত নামাজ ফরিবা। صوموا شهركم. রমজান শরীফর রোজা রাইবা। وأدوا زكاة أموالكم. যারাত্তু সম্পত্তি আছে তারা জাকাত দিবা। خذوا مناسككم عني. হজর নিয়ম কানুন আঁত্তুন শিখি লও। تدخلوا الجنة. এরপরে বেহেশতত যও। হাদিস। ইন আত্তর কিতাব লেইক্কি আঁই ইংরেজিত। ইউনিভার্সিটি আত্তর। ইনর সামাজিক, সাংস্কৃতিক দিক আলোচনা গরি। হযরতে ফরমাদ্দে নমাজ ফরো, ফাঁচ ওয়াক্ত নমাজ বাদ ন দিবা, ইয়ান আল্লাহর হক। যারা নমাজ ন ফরে, তারা ধর্ম ছাড়ি দিয়ে। من ترك صلاة فلا دين له، من لم يصل فلا دين له. যার নমাজ নাই, তার ধর্ম নাই, ধর্ম ছাড়ি দিয়ে। ধর্ম ছাড়ি দিলে জন্নতত যাইবার পথ নাই। এক সাহাবী ফুছার দে, "يا رسول الله، أي العمل أحب إلى الله؟ হন আমলান আল্লাহ বেশি পছন্দ গরে?" হযরতে ফরমাদ্দে, "الصلاة على وقتها، الصلاة لوقتها", ওয়াক্ত মতে নামাজ। এই যে আঁরা নামাজ ফরি আইস্যি, ইয়ান আল্লাহর হাছে বেশি দামি আমল, দামি আমল। যারা সারা জীবন নামাজ ফরি গিয়ে, বুড়ো অই গিয়ে, বিচারত ফরি গিয়ে, উডিত ন ফারে, আঁডিত ন ফারে, চোগে ন দেহের, কোরআন শরীফ তেলাওয়াত গরিত ন ফারে। ইবার আমলনামাত সুস্থ থাকতে, শরীর ভালা থাকতে, যেদিক্কিনা এবাদত গরি, বেয়ারাম অইয়েরে বিছানাত ফরি থাইক্কে দে এই সমত আল্লায় আগে এবাদত গরি দে এইরকম সওয়াব প্রতিদিন আমলনামাত লিখি দিবো। ইতল্লাই আঁরাত্তে নামাজ ফরা ফরিবো। ফাঁচ ওয়াক্ত নামাজ ফরজ। এক সাহাবে হঅর, "হুজুর, ফাঁচ ওয়াক্ত নামাজ বাদে আর হনো দামি নামাজ আছে না?" হঅর, "আছে তো।" সালাতু জাওফিল লাইল, শেষ রাতর নামাজ, শেষ রাতর নামাজ, তাহাজ্জুদ নামাজ, ইবা দামি নামাজ। আঁরা তো বেগ্গুনে ঘুম যাইর গই। হযরতে হঅদে চাইরগান হাম গরিবা, বেহেশতর দরজা খুলি যাইবো, ঢুকিবা গই। এক, আফশুস সালাম। এক মুসলমান আরেক মুসলমানরে যাইলে সালাম দিবা, 30 নেকি। জোয়াব দিলেও 30 নেকি। সিলুল আরহাম, আত্মীয় স্বজনর লয় খোঁজ খবর রাইবা। এই রমজান মাস আইয়ে, ইতারারে জনাব ফিয়াজু, বউত মানুষ 30 রোজা যাইবো দে, সেরাবুন ন দেইবো, ফিয়াজু ন দেইবো, গরু গোস্ত ন দেইবো। ইন আঁরাত্তে ভাত আছে দে খবর নাই দি, যাত্তুন ভাত নাই, ইতার একটা খবর আছে, খবর আছে। সিলুল আরহাম, ওয়া তুতইমুত তাআম, মাইনষরে ভাত খাবাও, ইফতার গরো। 1 নম্বর সদকা, আন তুশবিআ কাবিদান জাইআন, যার পেটর ভিতরে ক্ষুধা আছে, মানুষ ইবারে পেট ভরি ভাত খাবাই দিও। আল্লাহ তাআলা জান্নাতর দরজা খুলি দিবো। সালাম দেও। মেহমানরে মেহমানদারি গরো। আত্মীয় স্বজনর খোঁজ খবর লও। সাল্লু বিল্লাইলি ওয়ান নাসু নিয়াম। ফোয়াইত্তে উডি সইদাত ফরো, মানুষ বেগ্গুন ঘুম। দুই চাইরজন সইদাত ফইরগে, আরগুন ঘুম। তাদখুলুল জান্নাতা বিসালাম, বিনা রুকাওয়াট জান্নাত মে দাখিল হো যাও। বেহেশতত যাইতে তোঁয়ারে কেউ ফুছার ন লইবো, দরজা খোলা, ভিআইপি। দরজা খোলা। ইন আল্লাহর হক। আল্লাহর হক। নামাজ। নামাজ বেহেশতর চাবি। নামাজ ইসলামর খুঁটি। মুসলমান অল যে দেশত গেইয়ে, এ দেশত ফইল্যা মসজিদ বাঁধি দিয়ে, এরফরে নিজর ঘর বাঁধি দিয়ে, ফইল্যা আল্লাহর ঘর বাঁধি দিয়ে। যেদিক্কেন মাদ্রাসা আছে বাংলাদেশত, মাদ্রাসার লাখা মসজিদ আছে, মসজিদ আছে। নামাজ। আল্লাহ আঁরারে অক্ত মতো নামাজ ফরিবাল্লা তৌফিক দঅ। ডঁর গরি হঅ আমিন। সুমু শাহরাকুম। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, রমজান মাসত রোজা থাইবে। যারা রোজা থাকে, আইস্যে মার্চর 12 তারিখ, 13 তারিখ রমজান ইফতার, চাঁদ দেহা গেলে। অত 12 অইবো না 13? 11 তারিখ চাঁদ দেহা গেলে 12 অইবো, 12 তারিখ চাঁদ দেহা গেলে 13। আগে খালি 1 ফেব্রুয়ারি, এক মাস আছে। এক মাস, এরপরে রমজান আইয়ে। 2025 সালে রোজা থাকি ফাইরগুম কিনা, বাঁচি থাইক্কুম কিনা, ইয়ান আল্লাহ বাদে কেউ ন জানে। উদো বুড়ো অল মরি যাইবো, জোয়ান অল থাই যাইবো, হনো হতা নাই। ইন আল্লাহ ঠিক গরি রাইক্যে, হন হতন যাইবো। গত শনিবারে, গত শনিবারে, শনিবার ন, গত মঙ্গলবারে আঁই ইসলামিক ইউনিভার্সিটিত ফরাই, গত বছর অইতে। তো ক্লাস গরাই আইদ্দি, বাসাত আইস্যি। মানুষ টানুষ নাই, কিরে মানুষ কে নাই? রোডত ঘাটে মানুষ কে নাই? অত মানুষ উগ্গুয়া আঁর বিল্ডিংর, ওই বিল্ডিংত তিন তলাত্তুন ফরি গিয়ে, ফানি দেদ্দে। রক্তাক্ত অবস্থাত ইবারে হসপিটালত লই গিয়ে। আঁই ভাত হাই উডি হবর ফাইলাম দে, হদে ইবা মরি গিয়ে। ইবা বিয়ানে আইস্যে দে ন হাম গরিবাল্লাই। ইবা তো বুড়া ন। বাড়ি ভোলা, বরিশালর ভোলা। তো যার টাইম যেতনে যেতনে যাইবোই। বুড়া অইলে দাড়ি রাইক্কুম, বুড়া অইলে রোজা রাইক্কুম, বুড়া অইলে মসজিদত যাইয়ুম, এই আশা দুরাশা। এর আগে যাইবা গই। যারা রমজান শরীফে রোজা রাখে, من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه। বিগত দিনের সমস্ত গুনাহ আল্লাহ মাফ গরি দিবো। যারা রোজা থাকে, রোজা। الصوم جنة। ক্ষণিকের গেছে দে দলা মারে, ফাত্তর মারে, এনগরি ঢাল ধইল্লে গরত ন ফরিবো ঢাল। রোজা এরে হয়। গুনাত্তুন বাঁচাই দিবো। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, "الصوم لي وأنا أجزي به।" যারা রোজা রাখের, আঁর মহব্বতে রাখের দে। আল্লাহ হঅর, হাদিসে কুদসি। আঁই নিজর আতে তারে বদলা দিই। আগামী বছরর ভরসা আছে না? নিশ্চয় বিশ্বাস নাই, আগামীকালের ভরসা নাই। এ বছর তো নিয়ত গরি ফেলি, দোয়া গরি, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان। ও খোদা, ইবা রজব মাস চলের, ইবার বরকত নাজিল গরো। আগামী মাস আইতে শাবান মাস, ইবাও বরকত নাজিল গরো। وبلغنا رمضان, রমজান পর্যন্ত আঁরারে পৌঁছাই দিও। বউত কে রমজানর আগে যাইবোই। এতেকাফ লইবেন। আঁইও লই। এক্কান মসজিদে জুমা ফরাই, হালিশহর। গরম ফানি আইন্নে না? কেনে গরম ফানি দঅ, কেনে গরম ফানি হাই, গলা খুসখুস। এতেকাফ। ওই হালিশহর মসজিদে জুমা ফরাই দিয়ে, এডে এতেকাফ থাকে। গত বছর আঁর ফোন আছে, 15-16 জন থাকে। জীবনের সমস্ত গুনাহ মাফ অই যার রোজার দ্বারায়। মানে এতেকাফ, যিবা এতেকাফ থাকে, ইবার বিগত দিনের সমস্ত গুনাহ মাফ অই যায়। 10 দিন, 19 তারিখ রাতে ঢুকিম বই, চান্দা হালে নেড়ে দেই। 9 দিন, 10 দিন। 50 ওয়াক্ত নামাজ জামাতের সাথে ফরিবার সুযোগ অইবো। ওয়াক্ত মতো নামাজ, একেবারে তকবিরে উলা। ইমাম সাব আল্লাহু আকবার হইবো দে, আঁইও আল্লাহু আকবার হইবো। কারণ আঁরাত্তুন মসজিদর ভিতর হনো হাম নাই, এবাদত গরন ছাড়া। এবাদত গরন ছাড়া হনো হাম নাই। কিতাব মুতালা গরিত ফারি, লেহিত ফারি, তেলাওয়াত গরিত ফারি। 50 ওয়াক্ত নামাজ জামাতের সাথে। প্রতি রাতে আঁরা সেহরি হাইবাল্লাই উডি। উডিলে আঁরা তাহাজ্জুদ ফরি। কোরআন শরীফ তেলাওয়াত গরি। ফইত্য রাইত। তইলে লাইলাতুল কদর যিবারে হঅর শবে কদর, বেজোড় রাতিয়া, রমজানর শেষর 10 দিন বেজোড় রাতিয়া লাইলাতুল কদর অয়। خير من ألف شهر। 1000 মাসের চাইতেও রাত ইবা দামি। 1000 মাসের চাইতেও দামি। 83 বছর এবাদত গইল্লে যেদিক্কেন সওয়াব অইবো, শবে কদরর রাতে এবাদত গইল্লে তার চাইতে বেশি সওয়াব অইবো। ইবা অনে ফাইবান, যারা এতেকাফ, যারা বাআরে আছে, তারা ফঅনর সম্ভাবনা 50-50, 50-50, ফাইতো ফারে, নঅ ফাইতো ফারে। 26 তারিখ দিবাগত রাইতল্লা বই থাইক্কে, ইবা আগে গিয়ে। মুফাসসিরিন অক্কলে হঅদ্দে, ফইত্য বছর 28 দিন 26 তারিখ দিবাগত রাত লাইলাতুল কদর নঅ অয়, ইবা রোটেট গরে, ইবা ঘুরে। অধিকাংশ সময় অয়, অনেক সময় নঅ অয়। সে 26 তারিখল্লা বই থাইলে, ইবা অতে এর ফরে, অথবা এর আগে গিয়ে। এতেকাফ লইলে ইবা ফাইবার সম্ভাবনা আছে। 10 দিন আঁরা একান্তে মসজিদত যাই, আল্লাহর এবাদত গরি। দোয়ার কিতাব ফরিত ফারিবেন, হাদিস শরীফ ফরিত ফারিবেন, কোরআন শরীফ তফসির ফরিত ফারিবেন, জিকির আজকার গরিত ফারিবেন। বউত মসলা মাসাইল আছে। মোবাইলও ব্যবহার গরিত ফারিবেন। তবে আজে বাজে হতা হঅন ভালা ন। আজে বাজে হতা হঅন ভালা ন। জরুরি হতা হইত ফারিবেন ঘরত। ভাত দি ফেলো, ইফতারি ফাটাই দিও, অথবা আজিয়া ভাত ন ফাটাইয়ো, একজনে হানা দিবি বুলি এদ্দুর হতা হইতে হনো আপত্তি নাই। যারা বড় অফিসার, দস্তখত গরা ফরে ফাইলত, ইতারা এতেকাফ অবস্থা ফাইলত দস্তখত গরিত ফারিবো। ব্যাংকত চেক লেইত ফারিবো। আঁই একবার আঁর কলেজত যেত্তে আছিলাম এরি, 5 বছর আগে, প্রিন্সিপাল সাব সহ এতেকাফ লইয়ে। তে সমস্ত ফাইলত দস্তখত গরের এডে। দফতরে আইয়েরে বই থাইক্কে, দস্তখত লইবার লাই, তে নমাজ ফরে, নমাজ ফরি সালাম ফিরাইয়ে, দস্তখত গরি, হনো অসুবিধা নাই। এদ্দুর হাম গরিত ফারে। দুনিয়াত্তুন বিচ্ছিন্ন। আগামী বছর 2025 সাল, আঁরা থাইক্কুম না, 2025 সাল। দাড়ি যারা সাদা অই গিয়্যই, তারা ঠেং গিয়্যই। আল্লাহর ডর পয়দা গরি, আল্লাহর ডর। কোরআন শরীফর 82 জাগা আল্লাহ হদ্দে আঁরে ডর। ইন আল্লাহর হক। আঁরে ন ডরাইলে আঁর হক নষ্ট অই যাইবো। اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. যেন গরি ডরা ফরে, এন গরি ডরো। ومن يتق الله يجعل له مخرجا ويرزقه من حيث لا يحتسب. যারা আল্লাহরে ডরায়, আল্লাহ ইতারার কা ফথ বাইর গরি দে। বেহিসাব রিজিক দে, গনি শেষ গরি ন ফারিবা, এদিন রিজিক দে। বুখারী শরীফর হাদিস আছে, আর রহিকুল মখতুম কিতাব আছে, সফিউর রহমান মোবারকপুরী, আরবি। সৌদি আরবত উগ্গা প্রতিযোগিতা অইয়ে, 1182 উয়া মখতুতাত, আতর লেহারে, আতর লেহা কিতাবরে হদ্দে মখতুতা, ছাবাইয়া কিতাবরে হদ্দে মতবুআ। তো বেগ্গুনে জমা দিয়ে, এর ভিতরে 1 নম্বর অইয়েরে বাদশাহ ফয়সল ফুরস্কার ফাইয়ে দে সফিউর রহমান মোবারকপুরী রহিকুল মখতুম। ইবা সিরতর কিতাব, রসুলর জীবনী, ইবা ইউনিভার্সিটিত আঁই ফড়াই আরবি, ইবার বাংলা অইয়ে এত। ইবা সম্পাদনা গরি, উদ্দি আঁর নাম আছে, ঢাকা আঁর নাম আছে। এডে হতা ইয়ান আইন্যে, এ বুখারী শরীফত আছে। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জিবরাইল আলাইহিস সালামে হদ্দে, ইয়া রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হনো মানুষ যিবাল্লাই আল্লায় রিজিক বরাদ্দ গরি রাইক্যে, 60 বছর, 70 বছর, 80 বছর, 30 বছর বরাদ্দ গরি রাইক্যে, ওর রিজিক শেষ ন অন ফইয্যন্ত ও দুনিয়াত্তুন ন যাইবো। শেষ অই গিয়্যই, যাইবো। এহন যদি উগ্গা মানুষ যারগই দে অয়, তইলে বুঝা ফরিবো দে এশারর ভাতর বাজেট নাই। বাজেট নাই। রিজিক থাই যাইবো, মানুষ কবরত যাইবো আর নয়। ইন মার ফেডত, তাফসীর ইবনে কাসিরত আছে। ইন মার ফেডত ফয়সালা অইয়ে। হার রিজিক হতদিন থাই, হত মাইয়াফোয়া অইবো না মরদফোয়া, ইন আল্লায় ঠিক গরি দিয়ে। তাফসীর ইবনে কাসিরত আছে। মার ফেডর ভিতরে যখন উগ্গা ফোয়া আইয়ে, বীর্য ঢুকে, جعلنا النطفة في قرار مكين, কোরআন শরীফ। বাফত্তুন যিবা ফানি বাইর অয়, ইবারে হদ্দে শুক্রকীট, শুক্রাণু। মাত্তুন যেইন বাইর অয়, ইবারে হদ্দে ডিম্বাণু। দুনুয়া বাজিলে আল্লাহর হুকুমে উগ্গা ফোয়া অয়। আঁরা অইয়ি, অনরা অইবেন, আঁরার নাতি অল অইবো। কিয়ামত পর্যন্ত মানুষ অইবো, وبث منهما رجالا كثيرا ونساء। হাজার হাজার কোটি কোটি মানুষ দুনিয়াত আইবো যাইবো। ইবা এই সিস্টেম আইস্যে দে। ফসা হনো গাছর গুলা ন। ফল লটকি দের, টানি লইয়া নেবেন ন। ইবা সিস্টেম আইস্যে দে। তো আল্লাহ হদ্দে, جعلنا النطفة في قرار مكين। আঁই মার ফেডর ভিতরে বেশি নিরাপদ জাগায় বীর্য রাখি। আল্লাহ রাহের বুলি হয়, جعلنا, جعلت, جعلنا। I have put it to the womb of mother. মার ফেডর ভিতরে আঁই দি। ইবারে আলাকা বানাই, মুজগা বানাই, কিছুদিন বাদে বাদে ফোড়া দি দিবে নাপাক। ইবা ফেডর ভিতরে যাইয়েরে জমাট রক্ত অই যারগই, ঢুক্কে কি অর কি? ইন আল্লাহ তাআলার দয়া। রক্ত, মুজগা, গোস্তরে চাবাইলে যেনে অই যায় গই, لتوڑے بن جاتے ہیں। ইবা অইবো। তারপরে গোস্ত বানাইবো, তারপরে হাড্ডি বানাইবো। فكسونا العظام لحما, ভিতরে হাড্ডি দি বারে গোস্ত দি প্যাকেট গরি দিবো। এই ভিতরে বেগ্গিন হাড্ডি, বারে গোস্ত প্যাকেট, ভিতরে হাড্ডি, বারে গোস্ত প্যাকেট, ভিতরে হাড্ডি, বারে গোস্ত প্যাকেট। فأنشأناه خلقا آخر, এরপরে সুন্দর মানুষ বানাইবো। সুন্দর মানুষ বানাইবো। আল্লাহ ফেডর ভিতরে দিয়ে কি? অই যার কি? এন সুন্দর ফোয়া দে, নাতি ফোয়া দে। চাঁদর নান। ঢুক্কে দে কি? দেইক্কো নি? মার ফেডত যখন বীর্য যায়, তে তাফসীর ইবনে কাসিরত আছে, ফইলা খণ্ড। উগ্গা ফেরেশতা আল্লাহত্তুন ফুছার লয়, ও খোদা, অমুক দেশত, অমুক গ্রামর, অমুক ঘরত, উগ্গা মাত্তুন ফেডর ভুতর নুতফা গিয়ে, বীর্য ঢুইক্কে, শুক্রাণু ঢুইক্কে। তে ফোয়া ইবা অনে বানাইবান না? আল্লাহ যদি হদ্দে ন বানাই। তইলে আরবিত হদ্দে ইবারে এসকাত। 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 ফোয়া ইবা নষ্ট অই যাইবো। রুহ তলা নিয়ে যাইবো। আতে নিয়ে যাইবো। ফরর মাসে ছুটি যাইবো। আল্লাহ যদি হদ্দে বানাইয়ুম। তহন ফেরেশতা হইবো, আল্লাহ, মাওলা করিম, অনে হন আঁই লেখি। ইবাল্লা ফাইল তৈরি গরি, ইবনে কাসির। ইবা হতদিন দুনিয়াত থাইবো? এক্কুন মার ফেডত আইয়্যে, ঢুকি ন ফারে মান। যিবা ঢুকিবো, ইবারে আঁরা সম্মান গরি ঢুকাইয়ুম, সিঁড়ি দি ঢুকাইয়ুম। ইতাল্লাই নিচর চৌকটি বেং গরি ধরা ফরে। উঅর উগ্গা আরো উঁচু, দরজা তো অড়ো। উঁচু গরি দেহা ন। যেতে কাবা শরীফর ভুতরে ঢুকি ন ফারে মান। ইয়া সৌদি গভর্নমেন্টে বড় বড় বাদশা, বড় বড় আলেম অলরে সুযোগ দেয়। সৈয়দ আবুল হাসান আলী নদভী সাবরে দিয়ে। পুলিশ আইয়েরে সিঁড়ি দি তুলে দরজা খুলে ভিতরে নামাজ ফড়াইয়ে। আঁরার জিয়াউর রহমানরে ফড়াইয়ে, এরশাদরে ফড়াইয়ে। উজবেকিস্তান, ওই চেচনিয়ার বাদশারে ফড়াইয়ে। রমজান করিমভ ইবারে ফড়াইয়ে। ইবা রওজা শরীফর ভিতরে ঢুকাইয়ে। ইবা হইদের এক্কেরে ভিতরে যাই। তাহলে ভিতরে গেল, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজা মোবারক বহুত দূরে, ভিতরে গেল বহুত দূরে, এর বাদ দি গম্বুজ গরি দি, হাছে ভিতরে যাইবার সুযোগ নাই, বহুত দূরত্ব। আরো বহুত দূরত্ব জিয়ারত গরি দি, ভিতরে। সম্মানিত হাজিরিন, আল্লাহ আঁরারে হজ গরিবার তৌফিক। হাজ্জাতুন মাবরুর লাইসা লাহা জাযা ইল্লাল জান্নাহ, ইন আল্লাহর হক। যার হজ কবুল অই গিয়ে, তার লাই জান্নাতুল ফেরদাউস। জান্নাতুল ফেরদাউস, যার হজ কবুল অই গিয়ে। হজ গরি যদি হনিক্কা আইয়ে দে, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, হালাল টিঁয়া লই হনিক্কা হজ গইত্তো গিয়ে, মাথার বাড়ি, শিকদার পাড়া, শেরুদ্দিন, রাজঘাট, এই এলাকাত উগ্গা মানুষ হজ গইত্তো গিয়ে, হালাল টিঁয়া লই, ইবা হজ গরি আইয়ের, তো হবর ফাইয়্যো। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে ইবার ফথর ধরো। কাবলা আন ইয়াদখুলা বাইতাহু, ঘরত যাইবার আগে, শিকদার পাড়া যাইবার আগে, শেরুদ্দিন যাইবার আগে, ফথর ধরো, ওই রাজঘাটত ধরো। ফাসাল্লিম, হাজি সাবরে সালাম দও, সাফিহু, মুসাফা গরো, মুরহু, হাজি সাবরে হঅ, আন ইয়াস্তাগফিরা লাকা, অনল্লা গুনাহ মাফ চাইবার লাই হঅ। ইবা যদি আত তুলে, ও খোদা, এই মানুষর গুনাহ মাফ গরি দিও। আল্লাহ অনর গুনাহ মাফ গরি দিবো। কিয়া? ফাইন্নাহু মাগফুরুন, হাজি সাবত্তু গুনাহ নাই, গুনাহ লেকিন মাফ অই গিয়ে। হালাল টিঁয়া লই যা ফরিবো। চুরি টিঁয়া, ঘুষর টিঁয়া, জাল দলিলর টিঁয়া, অন্যায়ভাবে কালেকশন করা টাকা দি হজ গইল্লে ন অইবো। ন অইবো। উগ্গা টিঁয়াও যদি হারাম থাকে, হজর টিঁয়ার ভিতরে ন অইবো। কানজুল উম্মালত হাদিস আছে। কানজুল উম্মাল। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, হাজি অলে এহরামর হঅর ফিন্দে, সাদা হঅর ফিন্দে, লাব্বাইক আল্লাহুম্মা লাব্বাইক, লাব্বাইক লা শারীকা লাকা লাব্বাইক, ইন্নাল হামদা ওয়ান নি'মাতা লাকা ওয়াল মুলক, লা শারীকা লাক। ইবা হাজিরা, ইবা তালবিয়া, ইবা ফরা ফরে। সাদা হঅর ফিন্দি। তো মক্কা শরীফ নামিয়েরে যদি হাজি সাবে হদ্দে চোরাইয়া হাজি, ঘুষখুর হাজি, সুদখুর হাজি, ডাহাইত হাজি। ইয়া তো দাড়ি টাড়ি রাহের, সুদ হার, আজান দিলে মসজিদে যায়। আল্লাহরেও খুশি রাহের, শয়তানরে নারাজ ন গরের। আল্লাহ আমি রাজি রাহে, শয়তানরে নারাজ ন গরের। মানুষ নাই। মানুষ নাই। খুব কম। ইতারা আছে বুলি সূর্য উডের দে। নেককার কিছু মানুষ দুনিয়াত আছে বুলি এখনো সূর্য উডের দে। সূর্য ন উঠতো আর। গুনাগারে ভর্তি অই গিয়ে ওই দুনিয়া। গুনাগারে ভর্তি অই গিয়ে। যে যিয়ত বইস্যে ইয়ত হাইয়েরে চুরমার গরি। স্কুলত বইস্যে, কলেজত বইস্যে, ফান শেষ। যে যিয়ত বইস্যে, অফিসত বইস্যে। ইন এন অই গিয়ে। তো মক্কা শরীফ যাইয়েরে যদি হঅ দে لبيك اللهم لبيك، قال ملك في السماء। মক্কা শরীফ আসমানে যেদুন ফেরেশতা আছে, বেগ্গুনে উয়ারে ডাক মারে, لا لبيك لا سعديك। তোঁয়ার হাজিরা কবুল নাই, তোমার জন্য কোনো সুসংবাদ নাই। حجك مردود عليك, আল্লাহ তোঁয়ার হজ তোঁয়ারে ফেরত দিয়ে। হজ ন অইবো, এদুন টিঁয়া লই যাইবা দে হজ ন অইবো, হারাম টিঁয়া দে। হারাম টিঁয়া দি মসজিদত দিলে সওয়াব ন অইবো, মাদ্রাসাত দিলে সওয়াব ন অইবো। আল্লাহ ডর গইয়্যো, আল্লাহ ডর গইয়্যো। আল্লাহ ডর থাইলে আঁরা এন গরি ন ফাইতাম। দাড়ি ফাই গিয়্যই, সাদা অই গিয়্যই। আল্লাহ ডর ন গরি। আঁরা বাংলাদেশ গরিব দে ন নে, আঁরা বাংলাদেশ। ইয়া, 5 তারিখ সকালে ফ্লাইটে যাইমু। রাজশাহী, নওগাঁ। 5, 6, 7, 8। 4 দিন মাহফিল গরিম, 4 দিন। এদিন দুইয়ান অইত্তারে। আবার 9 তারিখ আঁত্তু জুমা আছে। জুমাত্তু ছুটি লইয়ুম। 9 তারিখর ফ্লাইটে আইয়ুম চট্টগ্রাম। আইয়েরে জিরি যাইয়ুম, জিরি মাহফিল আছে। আঁরা বাংলাদেশ। সুরত আছে দে, লেবাস আছে দে, মুত্তাকি মাইনষর বড় অভাব। যিবে লেনদেনত ফাই ফাই গরি হিসাব দে। দুই নম্বরি ন গরে। একজনে আর আঁই উগ্গো মানুষ দেইক্যি। ইবার আতত, ইবার নামে উগ্গো মাইনষে এক্কান জাগা লইয়ে। কেন দিনদার মানুষ দুনিয়াত আছে। জাগান কিন্যে দে 50,000 টিঁয়া। যিবে কিন্যে ইবা মরি গিয়ে, ইবার আত্মীয়। ইবার নামে জাগা রইয়ে। জাগা ইয়ান এহন 1.5 কোটি টিঁয়া দাম। 1.5 কোটি টিঁয়া। কিন্যিল দে 50,000 টিঁয়া দি। আঁর জাগা, আঁই এক্কান জাগা কিনি, তো আঁই দেশত আইন ন ফারি। আঁই বিদেশত চরি গরি, আঁই দেশত আইন ন ফারি। অনে আঁর আত্মীয়, অনর নামে কিন্নি দি। খতিয়ান টতিয়ান অনর নামে খুলি দিয়ে। এরফরে যিবার কিনি দিয়ে, ইবা মরি। এহন ইতারার ফোয়াছা আছে। ইতারা যোগাযোগ গইজ্জে, হদ্দে অনর আতত আঁর বাফর এক্কান জাগা আছে, হদ্দে আছে তো। তো তোঁয়ারা আইয়ো না। ইতারা আইস্যে। এফিডেভিট দি, 1.5 কোটি টিঁয়া দি বেচি। টিঁয়া পয়সা লই গেল। তা ফুছার লইলাম দে, অনরে কিছু ন দিল না? অনে অস্বীকার গইল্লে তো কিছু গরনর ন আছে। ভাই উগ্গোর নামে কিন্যে, ইবা হদ্দে আঁই কিন্নি দি, তোর বাফে হন্তে কিন্যে? ইবা ইয়ান বেলে। ই চলের দে খেলা। মানুষ যত বুড়া অইবো, লোভ বাড়ি যাইবো। হাদিস। যত মানুষ বুড়া অইবো, লোভ বাড়ি যাইবো, দুনিয়াত বেশি দিন থাইকতো চাইবো। এত বছর খাইয়ে দে যেন ন কুলার, আরো দে। هل من مزيد. তাই ফুছার লইলাম দে, আঁই যে অনরে, হদ্দে না, তারা ন দে, আঁইও ন চাই। আঁইও ন চাই। রেজিস্ট্রি গরি দি ফেলাই। তো আঁই যে অনে কিয়ার দ্বারা এক্কান ইশারা গরি ন ফাইত্তান না? এত বছর, ইন কিন্যে তখন 20-30 বছর আগে। হদ্দে না। ইয়ান ইবা আইন ন ফারের দে আঁর নামে কিন্যে। এনে খুশি কিন্যে দে ন। ইন ইবার নামে কিনতো। আঁই ইবার আত্মীয় দে, খালাতো ভাই দে। হদ্দে খালাতো ভাই, আঁই তো আইন ন ফারি, জাগা তোঁয়ার নামে কিনি, তুঁই আঁর নাম বাই দিবা দে। ইতারা ন দে। এন মানুষ দুনিয়াত আছে দে ন নাই তো ইয়া? আইজো আছে, এহনো আছে। তই মুআমালাত যিবা এক নম্বর, ইবা আল্লাহর হক আদায় গইত্তে। হদ্দে আল্লাহ আঁরে গরিব বানাইবো না? আরো শোন, মানুষ ইবা হদ্দে আঁরে, হদ্দে আঁর বাফ, আচ্ছা। হদ্দে আঁর বাফ, আঁত্তুন ভাই নাই, আঁই এক ভাই। আঁত্তু বোন আছে তিন চাইর। আঁর বাফে কি মনে গরি, কি মনে গরি, পিএসর আগে, আরএসর ফরে, নাকি আরএসর আগে, সিএস, আরএসর আগে? হদ্দে সম্পত্তি বেগ্গিন আঁর বাফে কিন্যে দে আঁর নামে। আঁই হদ্দে 2 বছর। কিনিয়েরে আঁর বাফে এই খতিয়ান খুলি দি। খতিয়ান খুলি দি। হদ্দে আঁই চিন্তা গইল্লাম দে, আঁর বইন অল আছে, আঁর বয়স 2 বছর। আঁর বাফে আঁর নাম এক্কা কি? আঁর নাম এক্কা কি? হদে আঁই আবার চিন্তা গইল্লাম দে, আঁই আর বইন ন, মাহরুম ন। আঁই মাহরুম গরি তোরা বেগ্গুন তো জানো। আঁর নামে খতিয়ান, আঁর নামে পিএস, আঁর নামে বিএস। আঁর বাফে আঁর নামে গরি দিয়ে। কিন্তু আঁই ফরায়েজ মতে, বইন অলে হদ্দুর ভাবে, আঁই হদ্দুর ভাবে, কিন্তু আঁই তারারে দি ফেলাই। দি ফেলাই। যারা ওয়ারিশরে মাহরুম গরি দে, ইন বন্দার হক, হুকুকুল এবাদ, যারা বন্দার হক নষ্ট গরি দে, ওয়ারাসত নষ্ট গরি দে, ওয়ারিশর হক ন দে, ইতারারে আল্লাহ জন্নতর ওয়ারাসতত্তু মাহরুম গরি দিবো। ন দিবো। আঁরা গরি দে না? বইন অলরে ন দির। আঁডাজারি ফরে ফোয়া উগ্গা আমরা নোয়াখালীত হই। ইবা আঁরে চাটা আনি দে। তো আঁই, তুমি হড়ে ফরো? হদে আঁডাজারি। আঁর বাড়ি হড়ে? হদে, তুই, তুমি বেগ্গুনর বড় না? হদে বড়। বাফ আছে না নাই? কেনে চলো? হদে হুজুর, বড় দুঃখর হতা। আঁর বাফ আছিল দে ছোড, আঁর জেডা আছিল দে বড়। আঁর বাফ মরি গিয়ে আগে। আঁর জেডায় হদ্দে, তোঁয়ার আঁর বাফে বেগ্গিন আঁর নামে গরি দিয়ে গিয়ে, তোঁয়ার বাফরে ন দে কিছু। হস্তা হাত। হদে আঁরা চিন্তা গইল্লাম যে মামলা মকদ্দমা ইন গরি না ফন্না ফরিবো। আঁর মা হদ্দে ন চা, ফন্না ফরিবো। হোয়ালত আইলে সম্পত্তি আইবো। মাহরুম গরি দিয়ে। ইন আঁরার দেশত আছে না নাই? আছে, ঘরে ঘরে আছে। বউত লিখ্যে দে। প্রতি পরিবারে উগ্গুয়া উগ্গুয়া জমিন হইন্না তৈরি অয়। গুষ্টির ভুতর মানুষ উগ্গুয়া তৈরি অইবো দে, ইবা জমিন হাবি লইবো। বেগ্গুন ভাই বেরাদর, চাচা, জেডা, খুড়া বেগ্গুন আছে। এর ভুতর উগ্গুয়া অইবো দে কি জমিন হইন্না। ইবারে মেডিয়ে খাইবো। ইবার ফেট ভরতো ন। তো ইবার ফেট কি দি ভরিবো? হবরর মেডি দি ভরিবো। হবরর মেডি দি ইবার ফেট ভরাইতে। ইন আছে, বিভিন্ন জাগাত আছে। আল্লামা শামসুদ্দিন যাহাবি এক্কান ঘটনা লিখ্যে। আঁই বউত জাগাত হই। বউত জাগাত। উগ্গুয়া মানুষ হজ গইত্তো গিয়ে। মাআহু 1000 দিনার, সোনার টিঁয়া আছে 1000। সোনার টিঁয়া আছে 1000। হজ গইত্তো লাগে 5 দিন। তো দেশত মাইনষরে হদ্দে, ভাই, আগামী আইলে তো হজ শুরু অইবো। আঁত্তে 1000 সোনার টিঁয়া আছে, হনিকার কাছে এক্কান আমানত রাইখতাম চাইদ্দে, যিবা আঁর আমানত নষ্ট ন গরিবো। হদে ওই দোয়ান আছে দে হাজার তো একবারে ফইলার গান, ইবা উগ্গুয়া বুড়া মানুষ আছে, ইবা সদ ভালা, নেককার। মাইনষে ইবার আঁতে টিঁয়া আছে জমা রাখে। আঁরার দেশে তো বউত মাইনষর আছে টিঁয়া জমা রাখে। এন মানুষ আছে দে। এই ফেক্কু আছে, চকরিয়া আছে, বাঁশখালী আছে। অনে টিঁয়ার বোন্দা যিবা দিয়ন, ইবা রাবার দি বাঁধি রাইখ্যে দে, 5 বছর বাদে লই যাইতে যহন আইস্যে, ইবা সন্দুকত্তুন বাইর গরি দিয়ে, ইবারে তো বুড়া ফরগি। ইন আমানতদার মানুষ দুনিয়াত আছে তো নয় নি? টিঁয়া ব্যাংকত রাইখ্যে, চেক কাটি দিলাম ন। ইবা যেন দিয়ে, বোন্দা ইবা রাইখ্যে দে। 3-4 বছর বাদে যহন দিয়ে, এডে তো বুড়া ফরগি। ইবা এডে ফরি থাকে। এইলা বউত নেককার মানুষ আছে। আমি তো কি যাইয়েরে আজি আবার আজি সদর সাহেব, আঁই তো বিদেশে আছি, আঁত্তু সোনার টিঁয়া আছে 1000, কত লইবে, অনে এক্কানা গনি লও না। হতা না, গরিবর টাইম নেই, হজর মৌসুম বেচা কিনা বেশি। তুই গিরে মারো, গিরে ভিতর নাম ঠিকানা দাও। হজ 5 দিন বাদে শেষ অই যাইবো, যেদিন শেষ অইবো, চুল কামাই, হালাল অই, আঁর দোয়ানত্তুন আইয়েরে টিঁয়া নিবা। নাম ঠিকানা লেই দিও, গিরে ভিতর লেই দিও। হজত গিয়ে, হজর আরকান আহকাম বেগ্গিন ফালন গরি, শয়তানরে দলা মারি, তোয়াফে জিয়ারত গরি, হলক কসর গরি, চুল টুল চাচি, হাজি সাবর দোয়ানত গিয়ে, দোয়ান বাঁধা। পার্শ্ববর্তী ঢাকার দোয়ানত ফুছার গইজ্জে, দোয়ান কা বাঁধা? হদ্দে বাজি, ইবারে কিবা তো? ইবা হদ্দে তোয়াইদ্দে, হজত যাইবার আগদি, এক সপ্তাহ আগদি ইবারে 1000 সোনার টিঁয়া দিলাম। উগ্গা সোনার টিঁয়ার দাম 1,10,000। আজিয়া নিবার কথা। হদ্দে আফসোস, ইবা তো মরি গিয়ে। জন্নতুল মুআল্লাত দফন অইয়ে, কাবা শরীফত জানাজার নামাজ ফরিয়ে। হ্যাঁ, ওই মাত্র হাজি সাবে, আঁই তো মক্কা শরীফ, মদিনা শরীফ ন যাই। আঁই জাগা জমিন বেচি আইস্যি দে, বেশি দিন আল্লাহর ঘরত থাইক্কুম বুলি, আর থাইক্কুম না। মানুষে হজ গইত্তে তো একবার, এত একবার গরি বাইরে। খালি যখন দোয়ানদারে হদ্দে ঠিকানা লই যাইয়ো, ইবার বাড়ি ইন্দিয়া। এ রাস্তার মাথাত যাই ইক্কে গেলে বাড়ি পাইবে। আচ্ছা, তুমি চাইলে রকম। ফলদা হই। বউর লগে হতা হইয়ে। তারা হদ্দে আঁরা তো ন জানি। অনে যে আঁর বাফরে টিঁয়া দিয়ন, ইয়ান তো আঁরা ন জানি। মাত্র ফুছার লইতে গিয়ে তোঁয়ারে 1000 গন সোনার টিঁয়া দিয়ে না? ফোয়া হদ্দে আজিয়া তো দোয়ান খুলিলাম। এডে হন মিক্কা 1000 গন সোনার টিঁয়া তইলে নাই। তইলে নাই। এন হইলে মাত্র, আর আঁর বাফরে দিয়ে তো হন লাভ তো আছে না। আঁর বাফে বুঝি পাইয়ে আল্লাহ, তইলে তো বাঁচি সাহায্য গরি না। হাঁদি হাঁদি কাবা শরীফত যাইয়েরে তোয়াফ গরের। হাঁদের। বিলাপ গরি হাঁদের। মা মরলে, বাফ মরলে বুঝি যেন গরি হাঁদে। কিছু আল্লাহর ওলি দরবেশ মসজিদে হারাম, কাবা শরীফুল্লাহ বাজাইয়া মসজিদে হারাম, এডে এবাদত গরে। হাঁদানি উনিয়েরে তারা নিয়ে লইছে। দেহে দে ইবা হাজি সাব, শুনলে দি। হদ্দে, ইয়া হাজ, তাআল। হাজি সাব, ইক্কা আইয়ো, অনে হাঁদর কিয়া? হদ্দে হাঁদির দে, মাথার উপর আসমান ভাঙি ফইল্যে। অথচ যাইবার আগে উগ্গা হাজি সাবরে টিঁয়া দিলাম। আজিয়া লই যাইবার হতা। ইবা মরি গিয়ে। বউও ন জানে, ফোয়াও ন জানে, এহন আঁত্তু হাবিল্লা টিঁয়া নাই, মদিনা শরীফ যাইতে জানে। হদ্দে তুঁই টিঁয়া ফাইবা। এহন বাসাত যাই ঘুম যাও গই, রাইতে 2টা বাজে আইবা। আই অজু বানাইবা। সাল্লি রাকাতাইন। কাবা শরীফর সামনে রাখি 2 রাকাত নামাজ ফরিবা। কাবা শরীফর দরজার এক কোনাত জমজমর কুয়া, এত্তু ফানি উডে। এহন তো উদ্দি ছাদ বানাই দিয়ে, দেহা ন যায়, আগে দেহা যায়। তো জমজম কুয়া উজু, উনজুর। এনগরি চাইবে, এডে ফানি উডে। ওয়া নাদি ইয়া ফুলান বিইসমিহি। সদর যিবারে টিঁয়া জমা রাইক্কো, ইবার নাম ধরি ডাক মারিবে। মানুষ ইবা যদি জন্নতি অয়, ইন কানা মিন আহলিল জান্নাহ ফাসায়ুজিবুকা বিআউয়ালি মাররা। আল্লামা যাহাবি হন, যে সিয়ারু আলামিন নুবালা লেইক্কে তো 12 হন। আঁরা হাদিস ফরি ফরাইদ্দি, আন ফুলান, আন ফুলান, আন ফুলান, আন ফুলান, সামিউতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়াকুল, ইবা হদ্দে ইবাত্তুন, ইবা হদ্দে ইবাত্তুন, ইবা হদ্দে রসুলত্তুন। মানুষে মুখ। ইবা ইবারে ফাইয়ে নি? ইবার বয়স, ইবার বয়স হত? ইবা ইবারে ফাইয়ে নি? ইবা ইবারে দেইক্কে নি? হতা হনে বেশ হইতো নি? হতা যারা বেশ হয়, ইতারা এক্কান মিছা হতা ঢুকাই দিয়ে। হনো বেশি সিধা মানুষ নেই, যিয়ান হয় ইয়ান বিশ্বাস গরে দে হনো এইল্লা সাদা সিধা মানুষ কি? আমানতদারি হন ডইল্লা, বেগ্গিন ফরিক্কা গরি গেলে, ইনর হতা আসমাউর রিজাল। মুহাদ্দিসিন অলে, ইন হাদিস কেন আইস্যে দুনিয়াত? হাজা হাদিসুন সহিহ, হাজা হাদিসুন গরিব, এনে হদ্দে তিরমিজি। এই মুহাদ্দিসিন অলে জীবন ফেলাই দিয়ে, জীবন ফেলাই দিয়ে। ইমাম বুখারী, ইমাম মুসলিম, ইমাম তিরমিজি, ইমাম আহমদ বিন হাম্বল, ইমাম আবু দাউদ, সুনান আবি দাউদ, সিস্তানি, কেন মেহনত গইজ্জে তারা। আজ আঁরার হাদিসর ইয়া হুদুম বাড়িয়ে দে, আহলুল কোরআন। তারা কোরআন মানিবো, হাদিস মানতে ন চায়। হাদিস মানতে ন চায়, ইয়ান আবার ন হয়। আঁরা আল্লাহর কোরআনত কি আছে চাই, হাদিস একবার ন হয়। ইবা ফিতনা বাড়িয়ে দে। আঁরা কোরআনও মাইন্যম, কিতাবাল্লাহি ওয়া সুন্নাতা রাসূলিহি। ইয়ানও মাইন্যম। তাআম্মুলে সাহাবা, সাহাবায়ে কেরামর আমলও আঁরা মাইন্যম। তই ইবা আইস্যে, রাইতর 2টা বাজে আইস্যে। আইয়েরে সাল্লা রাকাতাইন, 2 রাকাত নামাজ ফইল্লো। ওয়া নাজারা ইলা মাই জামজাম। জমজমর কুয়া যাই এনগরি চাই। জমজমর ফানি যে নিয়ত লই খাইবেন, এই নিয়ত আল্লাহ পূরণ গরি দিবো। মাউ জামজামা লিমা শুরিবা লাহু। খায়রু মাইন আলা ওয়াজহিল আরদি মাউ জামজামা। পৃথিবীর শ্রেষ্ঠ ফানির নাম জমজমর ফানি। আঁই, মাইনষে আঁরে হাদিয়া দিয়ে, আঁই গেইলাম তো আন্নি এবছর যাই, আল্লাহ তৌফিক দঅক, অনরারে যাইবার তৌফিক দঅক, আমিন। হদিন আছি, আল্লাহত্তু মাফ চাই। দুনিয়াত যেদিক্কা চঅন আছিল, চাই ফেলাই। চাই ফেলাই। এনে আল্লাহত্তুন এনগরি গরি লই দিয়ে। আম ফাইলে যেন এনগরি টান মারি, টান মারি লয়। এইল্লা লই দিয়ে আল্লাহ। এবার চাইবার যদি আল্লাহ তৌফিক দে, কবরর আজাব, সাকরাতে মউত, জান্নাতুল ফেরদাউস সম্পর্কে হইয়ুম দে আল্লাহরে। যাইবার টাইম অই গিয়ে দে। হদিন মা তো বাবা আছে। বেয়ান আছে, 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 আছে। ওয়াজ গরিলে মানুষ গেইয়ই। ইয়া মৌলানা শহীদুল আলম আরকানি সাব অসুস্থ অই গেইয়ই। উডিবো না? আঁরা তো ন জানি। মৌলানা আবু বকর সাব বাঁশখালী গেইয়ই। মৌলানা আব্দুস সালাম জিরির গেইয়ই। কিছু কিছু মানুষে তারা আল্লাহ খেদমত করে, ডঁরগুন বেগ্গুন গেইয়ই। ডঁরগুন গেইয়ই। অয়াত মাইনষর এক্কেবারে হম। আঁরা মাফ চাই আল্লাহ। কফনর হঅরর থৈলি আছে না? থৈলি নাই, জেব নাই, কিছু নিত ন ফারিবি। এক্কান সাদা হঅর। মীর আহমদ সদর মরি গিয়ে 3 দিন আগে। কোটি কোটি টিঁয়ার মালিক। আরাফাহ ইসলামী ব্যাংকর চেয়ারম্যান আছিল। হেতুন টিঁয়ার মালিক, ব্যাংকর মালিক। 200-300 শাখা আছে সারা বাংলাদেশে, চেয়ারম্যান মীর আহমদ সদর। মসজিদ মাদ্রাসা বেশি দান গইত্তো, আলেম ওলামারে ইজ্জত দিতো, দরদিয়ারে ভাত খাবাইতো। ইবা গেল, ইবা এক্কান কফনর হঅর ফেলি, জেব আছে না, পকেট আছে না, নাই। 2 শতক, 5 শতক, 1 ঘন্টা, 2 ঘন্টা জাগা মাদ্রাসার নামে, মসজিদের নামে রেজিস্ট্রি গরি দিবো। মসজিদ থাইবো, মাদ্রাসা থাইবো, কবরর সওয়াব যাইবো, কবরর চিহ্ন ন থাইবো, কবরর চিহ্ন ন থাইবো। আঁরার প্রফেসর অল মরি গিয়ে দে, আঁই গেইয়ি দে, উগ্গা প্রফেসর জিয়ারত গইত্তাম গেইয়ি। উগ্গা মাইনষর কবরর চিহ্ন নাই। মানুষ লই গিয়ে, হাঁদি বক্করে দেহাই দে, অনে কবর হন। এডে বেগ্গিন ঘাস, বেগ্গিন খের। তো এনে থিয়াই জিয়ারত গরিল, এক কুমার মাস্টার বলি, বহুত বছর। ইয়ানর নাম দুনিয়া। যাকাত দিবা লাইবো। যাকাত। সম্মানিত হাজিরিন, ওয়া নাজারা ইলা মাই জামজাম, জমজমর ফানি যেন গরি চাই। ডাক মারে কি, ও ভাই সদর, ইয়া তাজের, ইয়া করিম, ফালাম ইউজিব। ফানির ভিতরত্তুন কিয়া ন মাতে? ইবা আবার অজু বানাই, আবার নমাজ ফরে, আবার ডাক মারে। এনগো তো ফজর। ফজরর নমাজ ফরি দরবেশ অলরে যাইয়েরে হঅদে, হুজুর, অনরা হইলা দে ফইলা ডাকত মাতিবো বুলি। এত ন মাতে। ইন হনো গায়েব জানে দে ন। আল্লাহ তাআলা কিছু নেককার বান্দারে কলবত ইলহাম গরে, গোফন হতা জানাই দিয়ে। ইউনরে হঅদে মুহাদ্দিসুন, جن کے زبانوں میں فرشتے کلام کرتے ہیں۔ আল্লাহর রসুল হঅদে, আঁর জামানার মুহাদ্দিস হযরত ওমর। আল্লামা ইকবাল হঅদে ন নে, یہ غازی یہ تیرے پراسرار بندے، جنہیں تو نے بخشا ہے ذوقِ خدائی۔ হঅদে এন কিছু বন্দা তুঁই দুনিয়াত বানাইয়্যো দে, তারার অউল তোঁয়ার অউল অই যাইবো। তারার আজায়ে ইনসানি, তারার অঙ্গ প্রত্যঙ্গ অনর কুদরতর মাজহার বনে। মাজহার মানে জায়ে জহুর, অউল দি, মানে, হেইত হইলে মতলব ভাঙি ফরি যার গই দে। ইবা আল্লাহর কুদরতর মাজহার, জায়ে জহুর, ইবা কুদরতর শক্তি আইগি, হাত ভাঙি ফরি যার। আল্লামা ইকবাল হঅদে, এন মানুষ দুনিয়াত তুঁই বানাইয়্যো, যারা ফাআর উডিলে রাশায়ে সীমাব, থার্মোমিটার আছে দে, জ্বর মাফে দে, গালত, জিব্বার তলেদি, মুখর তলেদি মাফে দে থার্মোমিটার। ইবার ভিতরে এক্কান ফারদ আছে, ফারদ। ইবারে হঅদে ফারশে সীমাব। ইবা ভাঙি আতত লইলে, উদর লরি লরি থাকে। এনে এডে লই এঙ্গো দিলে ইবা লরি। সীমাব। হঅদে এন নেককার বান্দা দুনিয়াত আছে দে, যিবা ফাআরত উডিলে ফাআরে ফারদর মতো গরি হাঁফে। ওমা, এইল্লা হাঁফে দে, হযরত ওমরে হঅদে, আল্লাহর রসুল দে। ও ফাআর লরদ্দে, এডে হন আছে জানো নি? এ সাহাবী রসুল আছে। এন হইয়ে মতো ফাআর লরানি বন্ধ অই গিয়ে। ইউন নেককার বান্দা। তো যাইয়েরে হঅদে, ন মাতে, হঅদে ন মাতে। হয়তো টেঁয়া ফাইবে। এক্কা দূরে যাই আনা ফরিবো। اذهب إلى أرض اليمن, কিতাবর এবারত ফরি উনি দিন নি। اذهب إلى أرض اليمن, ইয়মন দেশত যঅ গই। ইন মক্কা শরীফত্তুন যাইতে 10 দিন লাইবো, ঘোড়া উগ্গা ভাড়া গরি যঅ গই। فيها بئر, এমন দেশত উগ্গা কুয়া আছে, يسمى برهوت, কুয়া ইবার নাম বারহুত, ইবা ফোঁচা কুয়া, দিনত যাই চাই আইবা, রাতিয়া যাইবা। গা গাই চাই, انظر إلى بئر برهوت, এনগরি চাই, রাইতর 2টা বাজে যাই ডাক মারিবা, সদরর নাম ধরি। إن كان من أهل النار فسيجيبك بأول مرة। ইবার নাম যদি দোজখর লিস্টিত থাকে, ফুছার লইবা। প্রথম ডাকত জোয়াব দিবো, জোয়াব দিলে ফুছার লইবা, তইলে হডে, যেডে হত্তে লই আইবা। ইবার দেশত্তু মেশত্তু টিঁয়া ফইসা অলান লই গেইয়ে। যাইয়েরে বারহুত কুয়া চাই। ইবা বিভিন্ন পুরান কিতাবত বারহুতর হতা আছে। আল্লামা শামসুদ্দিন যাহাবিয়ে লেইক্কে। রাতিয়া গিয়ে 2টা বাজে। এডে মানুষ ন যায়। ইবারে হদ্দে gate of the হেল, দোজখর গর্ত। এমনর মাইজ্জে, এডে ন যায় মানুষ। ইবা কিছু গাছ টাছ আছে। ইন চাই আইস্যে দে মাইনষে আরো, আঁরা যাই ফারেক নি, এহন বুখারী, কিশোরগঞ্জ। এডে ওয়াজ গরি 20 বছর আগে। ইবা এমন গিয়ে, এমন যাইয়েরে চাইয়েরে আরে হইয়ে, হদ্দে হুজুর, কুয়া চাই আইস্যি। তো যাইয়েরে এনগরি চাই, نظر ونادى, ডাক মারি, يا تاجر، يا أخي, ও ভাই, ব্যবসায়ী ভাই। فأجابه, এন হই মাত্র ফানির ভিতরত্তু মাতি উইট্টে, لبيك، لبيك, হাজির আছি। ও ভাই, কি হদ্দে? হদ্দে, أين ذهبي, সোনার থইলা দিলাম দে ইবা হডে? অনরে অজর আগে দিলাম দে। এন হই মাত্র ফানির ভিতরত্তু মাতের দে, আঁধার, বউত ফিট নিচে। 300 হত ফিট নিচে। ফানি আস্তা ফোঁচা ফানি, ময়লা ফানি, পোকা। হদ্দে, دفنته في موضع فلان من داري, আঁর গুদাম ঘরর দক্ষিণে জানালা আছে, জানালার নিচে ফালং আছে, ফালংর তলে মেডি আছে, মেডির ভিতর গারি আইস্যি। ও ভাই, আজরাইলর লগে দেহা অইয়ে, আর কিয়ারে হই ন ফারে, ছাপ মারি জান টানি লই গিয়ে, তুঁই গেলে ফাইবা। হদ্দে ঠিক আছে, আমি বিশ্বাস গরিলাম, গেলে ফাইবা। এক্কান হতা হঅ, তুঁই এডে কিয়া? তোঁয়ারে জন্নতুল মুআল্লাত দফন গইজ্জে দে ন, কাবা শরীফত, হযরত খদিজার কবরস্থান। তো তুঁই এডে কিয়া? এন হই মাত্র ফানির ভিতরে হাঁদে। হদ্দে আঁর নান কপাল পোড়া, ভাইগ্য হতা। হোয়াল ফুরি গিয়ে দে মানুষর দরিয়াত নাই। কি? আঁই এবং আঁর বইন, আঁরা মা বাফর এক ভাই এক বইন। আঁর মা মরি গিয়ে, বাফ মরি গিয়ে। আঁর বইন আছে দে ছোড। সম্পত্তি বেগ্গিন ফুকফাক গরি আঁর নামে গরি দিয়ে। এরফরে আঁর বইন ডঁর অইয়ে, বিয়া দিয়ে। ফোয়াছা বেশি, গরিব মানুষ। আঁই হই, আঁর বাফে বেগ্গিন আঁরে দি গিয়ে, আঁর বইন অবিশ্বাস গইজ্জে। আঁই ওয়ারিসর হক নষ্ট গরি দি, হুকুকুল এবাদ নষ্ট গরি দি। মাঝে মধ্যে ঈদে ফরবে আঁর এডে আইস্তো, এক্কানা সাহায্যর আশায়। জীবনে কোনোদিন 5000 টাকা তারে সাহায্য গরি নাই। বাফর দিনে ধান ন দি, বাফর দিনে নুন ন দি, নুনর মাঠর খাজানা ন দি, বেগ্গিন আঁই খাবি। এরফরে অসুখ অইয়ে, চিকিৎসার লাই আইস্যে, আঁই টিঁয়া ন দি। فأغضبني الله تعالى عز وجل। আল্লাহ আঁর উঅরে নারাজ অই গিয়ে। وأنزلني في هذا المنزل। মক্কা শরীফত্তুন লাশ তুলি ইয়ামনর ফোঁচা কুয়ার ভিতরে আঁরে ফেলাই দিয়ে। ভাই, আঁরে বাঁচাও না। আল্লাহরে হঅ না আঁরে তুলি লই যাইবল্লাই। তহন বিদেশি হাজি হদ্দে, আলবেদা, আলবেদা, বিদায় হে বন্ধু, বিদায়। মক্কা শরীফ আইয়েরে ফোয়ার এডে গিয়ে, হদ্দে ভাই, ফিটিক্কা আইয়ো। তোঁয়ার গুদাম ঘরর দইন্দা হাতে জানালা আছে না? আছে। জানালার নিচে ফালং আছে না? তোঁয়ার বাফ থাইকতো দে? হদ্দে আছে তো। হদ্দে এর তলে, মেডির তলে, তলে আছে। হদ্দে তুঁই তো আঁর ঘরত ন ঢুকো। জানালা, ফালং, ইন কেনে হঅ? হদ্দে ইন ফুছার ন লইয়ো বাজি। চলো, আঁই তো হন্দা লই ফের গেল, আঁর চাচা ভাই বুঝি কুড়িগ্রাম ফাইলে আঁরে দি ফেলাইবে, নাম ঠিকানা আছে না ফাইলে নাই। কুড়িয়েরে চাই দে, থইলার মাথা দেহা যা, হদ্দে তো। ভালা মতো কুড়িয়েরে তুইল্যে। ফোয়ায় নাম ঠিকানা ফরি চাইয়ে, বরাবর ইবা যেন হর এন। টিঁয়া গনি চাইয়ে, বরাবর 1000, লই যাইবো বাজি। থইলা লই বিদেশি হাজিয়ে ওই দরবেশ অলর এডে গিয়ে। যারা মুহাদ্দিসুন। হদ্দে হুজুর, এন কেন আশ্চর্য হতা ইয়া? মরি গিয়ে দে মাইনষত্তুন জবান বন্দি লই, মেডির তলত্তুন সোনা উদ্ধার। ইন আঁর বাফ দাদা 14 গুষ্টির আশ্চর্য ঘটনা ন নে? তো দরবেশে হাসিয়েরে হদ্দে, আশ্চর্য হওয়ার কিছু নাই। هذا تصديق قول رسول الله صلى الله عليه وسلم। ইন 1000 বছর আগে আল্লাহর রসুলে হই গিয়ে, ইয়ান প্রমাণ ফাইয়্যো দে। হদ্দে কি হইয়ে দে? হইয়ে দে, لا يدخل الجنة قاطع، أعني قاطع رحم। রক্তর সম্পর্ক যারা হাডি দের, বইনরে সম্পত্তি ন দের, ভাইয়রে সম্পত্তি ন দের, ভাই বন্ধুরে ন দের, বেগ্গিন নিজর নামে গরি ফেলা। এই মানুষ বেহেশতত ন যাইবো। ইয়ান প্রমাণ ফাইয়্যো দে। প্রমাণ ফাইয়্যো দে। আল্লাহ আঁরারে ওয়ারিসর হক দিবাল্লা তৌফিক দঅ। ইয়ান বন্দার হক, বন্দার হক। সালাম দিলে জোয়াব দেওয়ান মুসলমানর হক। উগ্গা মাইনষে সালাম দিয়ে, জোয়াব দেওয়া ফরিবো। রদ্দুস সালাম। ইয়াদাতুল মরিজ, উগ্গা মানুষ বেরামত ফরি গিয়ে, ইবারে চাইতে যঅনান হক, ইবারে দোয়া গরি গিয়ে। যতক্ষণ চাইতে যাইবেন, এতক্ষণ আবু দাউদ শরীফর হাদিসত লেইক্কে দে, জন্নতর ভিতরে আঁডিলে যেইল্লা সওয়াব অইতো, অনে এতক্ষণ জন্নতর ভিতরে আঁডিবেন না। ইয়ত্তুন 60 দিন, ওডা কয়লা বিদ্যুতর দূর আছে। এডে উগ্গা মানুষ বেরামি যাইবেন, আইবেন। বিয়ান বেলা গেলে আজিন্না পর্যন্ত, আজিন্না গেলে বিয়ানা পর্যন্ত 70,000 মালাক, 70,000 ফেরেশতা অনর গুনাহ মাফ চায়। সালামর জোয়াব। বেরামিয়ারে চাইতে যায়। ইত্তেবাউল জানায়েজ। উগ্গা মানুষ মরি গিয়ে, জানাজা। ইজাবাতুদ দাওয়া, উগ্গা মাইনষে দোয়া দিয়ে, ভাতর দোয়া দিয়ে, কবুল গরিবেন। তশমিতুল আতিস, উগ্গা মানুষ আইস্যে, আলহামদুলিল্লাহ হইয়্যে, অনত্তে ইয়ারহামুকাল্লাহ হওয়া। উগ্গা মানুষ বেরামত ফরি গিয়ে, আঁত্তে টিঁয়া আছে, টিঁয়া আছে, উগ্গা মানুষ ওষুধ হাই ন ফারে, ইবারে দেওয়ান, ইয়ান ইবার হক। ওয়া ফি আমওয়ালিহিম হাক্কুম মালুম লিস-সাইলি ওয়াল মাহরুম। ইন আল্লাহ হদ্দে না কোরআন শরীফত। বাংলাদেশত যতগুন ধনী আছে, ইতারা যদি জহাত দে, 25,000 কোটি টিঁয়া জহাত উডিবো। 25,000 কোটি। এই 25,000 কোটি আলেম, ওলামা, মুফতি, গভর্নমেন্ট অফিসার বেগ্গুনে মিলি বিতরণ গরি দিলে মাতার বাড়ির জাকাত মাতার বাড়িত বিতরণ গরা ফরিবো। ন কুলাইলে কুতুবদিয়াত্তুন আনা ফরিবো। টিঁয়া এডে বাঁচি গেলে মুশকিলে, বড় মুশকিলে দিত ফারিবেন। ফেকুয়া দিত ফারিবেন। ইবা হযরত ওমরর জমানা সিস্টেম আছে। 25,000 কোটি। ইবা যদি বিতরণ গরে ঠিক মতো, লই বিতরণ গরে, গরিবর আতত যায়, এতিমখানাত যায়, মাদ্রাসাত ভাত হাই ন ফারে দে ফোয়া ইবারে কিতাব কিনি দে, ইবারে হানা দে, রাস্তাত ভিক্ষা গরে দে ইবারে দে, মাইয়াফোয়া বিয়া দি ন ফারে দে ইবারে বিয়া দিলো। 15 বছরর ভিতরে অনে রাজঘাট, এডে বাজারত ফইর ন ফাইবা, আঁরে দুয়া টিঁয়া দঅ না, 500 টিঁয়া ফানাত দঅ না, হইবাল্লা ন ফাইবা। 15 বছরর ভিতরে। হযরত ওমরর জমানাত ফাআ ন যায়, ওমর আব্দুল আজিজর জমানাত ফাআ ন যায়। হতা শেষ, উগ্গা দোয়া শিখাই। হাসবি আল্লাহ, মুখে মুখে হঅ, হাসবি আল্লাহ, লা ইলাহা ইল্লা হুয়া, আলাইহি তাওয়াক্কালতু, ওয়া হুয়া রাব্বুল আরশিল আযীম। ইবা আবু দাউদ শরীফর হাদিস। আল্লাহর রসুলে ফরমাদ্দে, এই দোয়া বিয়ানে সাতবার, আজিন্না সাতবার। নমাজর ফরে ফইল্লে ভালা, এনে ফইল্লে যদি ফরে, অনর এই যে দুনিয়াত থাইক্যুম আঁরা যতদিন থাকি, এরফরে কবর অইয়েরে, বরজখ অইয়েরে, কিয়ামতর মাঠত যাইয়ুম গই, আখেরাতত যাইয়ুম গই, ইনল্লাই আল্লাহ একমাত্র কাফি। অনত্তে দুনিয়ার চিন্তা গরা ন ফরিবো, ঝি কেনগরি বিয়া দিয়ুম, ফোয়াল্লাই কেনগরি বউ আইন্যুম, হজত কেনগরি যাইয়ুম। ইন অনত্তে ফিকির গরা ন ফরিবো, ফিকির আল্লাহর আতত যাইবো। কবরত কেনে থাইক্যুম, মউত কেনে অইবো, পুলসিরাত কেনে ফার অইয়ুম, হাশরর মাঠত কেনে থাইক্যুম, ইন অনত্তে ফিকির গরা ন ফরিবো। ইন আবু দাউদ শরীফত পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে। হাসবি আল্লাহ লা ইলাহা ইল্লা হুয়া আলাইহি তাওয়াক্কালতু ওয়া রাব্বুল আরশিল আযীম। জিব্রাইল আল্লাহর রসুলরে হদ্দে, রিজিক থাইয়েরে দুনিয়াত কেউ কবরত ন যাইবো, কবরত ন যাইবো। রিজিক আসতে যদি দের অয়, আঁই ফইলা ফইলা মাদ্রাসাত চঅরি গইত্তাম, কলেজত যাইবার আগে একবারে হম বেতন। ফরে কলেজত গেই, আরেক্কা বেতন বাইর গিয়ে। এই বেতন বাইর গিয়ে দে জমানাত 10 কেজি চইল কিনতাম দে, 5 কেজি কিনতাম, আলু কিনতাম 1 কেজি, মসুর ডাইল কিনতাম 1 কেজি, চিনি কিনতাম 1 কেজি, দোয়ান এক্কানত্তুন বাকি গইত্তাম, বেতন ফেলাই দি ফেলাইতাম। আঁত্তু আইজো মনে আছে, 1992, 93, 94, 95। আয় হম আছিল, রিজিক আসতে দের। তাই বুলি কি আঁই চুরি গরি না, ডাহাতি গরি না, জাল দলিল বানাই না, অপেক্ষা গরি। এহন আলহামদুলিল্লাহ, টিঁয়া ফইসার অভাব নাই। উগ্গা টিঁয়া খরচ নাই। কিন্তু খালি জিন্দেগি নবীর কথা মতে। যাত্তুন টিঁয়া ফইসা থাইবো, এবাদতত মন বইবো। এতেকাফ বইত ফারিবো। ইন ইতারা বাজার গরিবো, টিঁয়া আছে দি আইস্যি, টিঁয়া লইবো, তুলিবো, দোয়ানদাররে হই আইস্যি। টিঁয়াও দি আইস্যি। খুশহালি জিন্দেগি। জিব্রাইল আল্লাহর রসুলরে হদ্দে, হে রসুল, আল্লাহর পক্ষত্তুন রিজিক আসতে যদি দেরি অয়, খবরদার, এন জাগাত আত ন দিবা রিজিকর লাই, খোদা নারাজ অই যাইবো দে, আল্লাহ অসন্তুষ্ট অয় দে, এন জাগাত রিজিকর লাই আত ন দিবা, রিজিক আইবো, বরাদ্দ আইবো, এক্কানা দেরত দে। দেরত দে। শেষে হদ্দে জিব্রাইলে, আর রহিকুল মখতুম কিতাবত আছে। আঁই বাংলা তর্জমা গরি। হদ্দে আল্লাহত্তে যে ভান্ডার আছে, কি লাগে, বেশি কি লাগে? মাথার উত্তে এক্কান ছাত লাগে, হাইবার লাই ভাত লাগে, চলিবার লাই এক্কান গাড়ি লাগে, বউ ফোয়া বেগ্গুন আঁরে লইয়েরে তাই, ইয়ান অইতো আর কি লাগে? কুটি কুটি সম্পত্তি ফেলাই যাইয়ুম গই, আঁর ফোয়ালে গাঁজা হাইবো, আর তো ফোয়াছারে মানুষ গরি, দিনদার পরহেজগার বানাই, এদ্দুর তাইলে তো অই যায়, ইন পয়গম্বরর হাদিস। মারহাবা। চলিবার লাই এক্কান বাহন, এত উট আছে। জিব্রাইল আলাইহিস সালামে হদ্দে, ইয়া রাসূলুল্লাহ, ভান্ডারর দরজা হনোদিন ন খুলিবো। আল্লাহরে এতাআত ন গইল্লে, আল্লাহর হক, বন্দার হক আদায় গরি ন দিলে ভান্ডারর দরজা ন খুলিবো। ফরান দি ফেরত দিবা দে, ভাতে ফানিয়ে হষ্ট ফাইবা। মেরুদণ্ড সোজা গরি ন ফারিবা। বুখারীত আছে। আল্লাহর ভান্ডারর যে দয়া আছে, যে রিজিক আছে, আল্লাহ তো, আল্লাহর দয়া নাই, যে রিজিক আছে, ইন ফাইবার লাই এতাআত জরুরি। আতিউল্লাহ ওয়া আতিউর রাসূল। আল্লাহর হতা মানি চলা। আল্লাহর হতা মানি চলা। আল্লায় আঁরারে আল্লাহর হতা, রসুলর হতা, সাহাবায়ে কেরাম অলর হতা, আইম্মায়ে মুজতাহিদিন অলর হতা মতে চলিবার তৌফিক দঅক। আমিন। ইন আল্লাহর হক, বন্দার হক। রমজান আইয়ের, জকাত দিবা লাগে। জকাত, জকাত ন দিলে, হাদিস, উগ্গা বিষাক্ত সাপ। যাত্তে আইডে যার, টিঁয়া আছে ইবাত্তে জকাত দিয়া ফরিবো। সারা ময়মনতলর উফর দাম এমন আইডে যার। সারা বছর হাই দাই বেগ্গিন শেষ গরি, চিকিৎসা, ফোয়াছা বিয়া দি, ফোয়ালর ফন্না গুন্না ফরাই, বাঁচি গিয়ই 1 লাখ টিঁয়া, 2500 টিঁয়া জকাত দিয়া ফরিবো। 2500 টিঁয়া বাঁচিলে জকাত দিয়া ফরিবো। 100ত 2.5 টিঁয়া। ন দিলে গলার লই আত বেড়াই দিবো। ইবার মাথার উদ্দি সাদা টাক আইবো। হদুন টাক টাক ন তায় না, আঁরার দেশে চুল নাই দে। আর ইবার তো মাথাত চুল ন তাইবো, সাদা টাক আইবো। দোনো ডাহদি বিষর থৈলা তাইবো। ইবারে বেড়াই দিবো গলার লই। ইবার কপাল, চোয়াল, ইয়ানরে হদ্দে চোয়াল। ইয়ানত ফোঁর মারিবো, দংশন গরিবো, হোঁপ দিবো। এবং হইবো দে, আনা মালুক, আনা কানজুক, আঁই তোঁয়ার সম্পত্তি, আঁই তোঁয়ার সোনার রুফা, এন ফোঁর মারিবো। যারা গরু ফালে, গরুর বিজনেস গরে, জকাত ন দে। এনে 200-400 গরু তাইলে জকাত দিয়া ন ফরে। গরু টেকনাফত্তুন আনিয়েরে যদি এক্কে সাপ্লাই দেদ্দে অয়, বাঁশখালী যদি সরকার 8 পর্যন্ত সাপ্লাই দেদ্দে অয়, জকাত দিয়া ফরে। ছঅল, 200-400 ঘরর ছঅল আছে, জকাত দিয়া ন ফরে। ছঅলর ব্যবসা গইল্লে, ছঅল আনি যদি বেচে, যশোরত্তুন ছঅল আনি এডে পেকুয়া, বড় মুশকিলি, ছোড মুশকিলি, বেগ্গুন দে। তইলে 120 ছঅল তাইলে উগ্গা ছঅল জকাত দিয়া ফরে। 121 অইতে 200 পর্যন্ত ছঅল তাইলে দুয়া জকাত দিয়া ফরে, দুয়া ছঅল। যারা গরুর ব্যবসা গরি, ছঅলর ব্যবসা গরি জকাত ন দে, কিয়ামতর মাঠত ইতারারে আল্লায় শোয়াইয়েরে উদ্দি গরুরে হইবো দে, উঠ। ঠেং দে, ইতার উদ্দি ঠেং দে। যারা যারা গরুর ব্যবসা গরে, বেগ্গুন এক্কান গরিবা, 100 জন আইস্যে গরুর ব্যবসায়ী, 1 লাখ আইস্যে গরুর ব্যবসায়ী। বেগ্গুনরে হঅ তোরা বেলে এডি থাক, গরুরে হঅ তোরা ইতারারে উঠ। খুরি। ঘোড়ার খুরিত মাঝখানে ফাঁক নাই, মাঝখানে ফাঁক নাই ঘোড়ার, গরুর আছে, ছঅলর আছে। এনে এনগরি বুকর উদ্দি মারিবো দে, সেট গরি। মোটা মোটা গরু ফাল্লি দি, ওটা ফিডি দি বাইরে যাইবো। জকাত দিবো, ইন আল্লাহর হক। আল্লাহর হক। এই মাদ্রাসা আছে, আজিজিয়া মাদ্রাসা আছে। ইন বেগ্গুন আজিজিয়া মাদ্রাসার উস্তাদ। আরো মাদ্রাসা আছে। উগ্গা এতিম ফোয়া, গরিব মানুষ, ফন্না ফরি ন ফারেদ্দে, ভাত হাই ন ফারেদ্দে, হর বেদি ন ফারেদ্দে, ইবারে তোয়া না। ইবারে জকাত দঅ। উগ্গা মাইয়াফোয়া বিয়া দি ন ফারর, ইবারে জকাত দঅ। আঁই মসজিদে জুমা ফরাই যে 15-16 বছর। আঁই এন্না প্রাইভেট কার চড়ি যাই, আঁত্তু ফুইসা আছে। দুনিয়ার ইমাম বেগ্গুন, আঁর ফরে, আঁই তো খতিব, আঁর ফরে যিবা ইমাম আছে, ইবাত্তুন ওই ধান গলাই দিলে, উদ্দি চলি বাইর অই দিলে মেশিন আছে, দুই ডঁর মানুষ। তইলে ডঁর মানুষ ইমাম তো হম। আছে, আলহামদুলিল্লাহ, বউত আছে। গরিব আছে তো আছে। মসজিদর ইমাম গরিব, মুয়াজ্জিন গরিব, খাদেম গরিব, তোয়াইয়েরে জাহাত। আত ফাতিত ন ফারের, আঁরে কিছু দেন হইত ন ফারের, অবস্থা খারাপ। খোঁজ খবর লই ইবারে দি, জাহাত আদায় অই যাইবো। 15 বছর ফরে এর জাহাত লইলে মানুষ ন থাইবো? হযরত ওমরর জমানাত, ওমর আব্দুল আজিজর জমানাত ন থাকে। আল্লাহ আঁরারে বন্দার হক, আল্লাহর হক যথাযথভাবে আদায় গরিবার তৌফিক দঅক। আমিন। দুই নম্বরি, ছয় নম্বরি ইন আঁরা ন গরিগিয়ুম। দুই নম্বরি, ছয় নম্বরি আঁরা ন গরিগিয়ুম। কেউরে মাহরুম ন গরিগিয়ুম। আঁর দ্বারায় অনরা হষ্ট ফাইতে অইলে আঁরে মাফ গরি দিবেন। আঁই যদি অনরার দ্বারা হনো হষ্ট ফাই থাকি, আঁই অনরারে মাফ গরি দিবাম। গেলগই, ফুরাই গেলগই, মাফ চাই ফেলাইলাম, গেলগই। আঁরে বউত মাইনষে দরদ দিয়ে, আঁই জানি ন ফারি। কেউ তারা ন হঅ, আঁত্তু মনত নাই, তারা আঁরে মাফ গরি দিবেন। আল্লাহ আঁরারে তৌফিক দঅক। ডঁর গরি হঅ, আমিন। وآخر دعوانا الحمد لله رب العالمين.